홍쌤 월드 클릭해 주셔서 감사드립니다. 마음이 아름다우니 세상이 아름다워라. 이채. 밉게 보면 잡초 아닌 풀이 없고, 곱게 보면 꽃 아닌 사람이 없으되, 내가 잡초되기 싫으니 그대를 꽃으로 볼 이리로다. 털려고 들면 먼지 없는 이 없고, 덮으려고 들면 못 덮을 허물 없으되, 누구의 눈에 들기는 힘들어도 그 눈밖에 나기는 한 순간이 귀가 얇은 자는 그 입 또한 가랑잎처럼 가볍고, 귀가 뜨거운 자는 그 입 또한 바위처럼 무거운 법. 생각이 깊은 자여, 그대는 남의 말을 내 말처럼 하리라. 겸손은 사람을 머물게 하고, 칭찬은 사람을 가깝게 하고, 넓음은 사람을 따르게 하고, 기쁨은 사람을 감동케 하니, 마음이 아름다운 자여, 그대 그 향기에 세상이 아름다워라. 당신과 나의 삶이 아름다웠으면 좋겠습니다. 이채. 헐 뜯지 마세요. 우리가 깨달아야 할 허물은 제 허물을 모른다는 것이요. 우리가 부끄러워야 해야 할 일은 남 부끄러운 줄 모른다는 것입니다. 싸우지 마세요. 진정한 승리는 싸워서 이기는 것이 아니라 애당초 싸우지 않는 것입니다. 한시를 참으면 백날이 편하거늘, 화를 삭히는 것이 곧 덕을 쌓는 것입니다. 욕심을 버리세요. 인생이 길다 한들 지나는 바람 같고, 목숨이 질기다 한들 새벽 이슬 같거늘, 무릇 떠날 때는 빈손인 것을 무엇을 탐내며 어디에 쌓아두리. 탓하지 마세요. 인생이 소설이라면 작가는 독자를 묻지 아니하고, 인생이 연극이라면 배우는 관객을 탓하지 않습니다. 모든 시작과 끝은 나로 비롯되고 나로 말미암는 것입니다. 사랑하세요. 사람 대하기를 꽃처럼 하고, 마음 베풀기를 향기처럼 하니, 보세요. 당신과 나의 삶이 이만하면 한 폭의 그림 같지 않습니까?
눈물 없는 인생이 어디 있으랴, 이 채. 비가 산과 들을 가려서 내리고 바람이 나무와 풀을 가려서 불던가 바위틈 작은 풀꽃에도 비는 내리고 갈대밭 풀벌레 소리에도 바람은 다녀가네. 풍랑이 치고 해일이 일다가도 파란 하늘이 얼굴을 내밀면 제 가슴 쓸어안고 고요해지는 바다요. 살다 보면 누구나 울고 싶을 때가 있다. 울어야 할 때가 있다. 고난 없는 삶을 바라지 마라. 고난은 견딜 수 있을 만큼 주어지는 아픔이고 보람은 견뎌낸 만큼 얻어지는 기쁨이다. 오늘 내 몸이 수고스러워야 내일 내 마음이 풍요롭거늘 무엇이든 쉽게 구하려 들지 마라. 눈물 없는 삶을 바라지 마라. 울지 않고는 태어날 수 없듯 울지 않고는 살아갈 수 없는 세상. 하루를 사는데도 걱정이 많거늘 한평생 사는데야 말해서 무엇하리. 지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨 설정 부탁드립니다.